మీ సకలమైన అపవిత్రతను పోగొట్టి నేను మిమ్మల్ని రక్షింతును. యెహెజ్కేలు 36:29. ఐ విల్ డెలివర్ యూ ఫ్రమ్ ఆల్ యువర్ అన్క్లీన్నెసెస్. ఎజెకియల్ 36:29. మీకు కరువు రానియక ధాన్యమునకు ఆజ్ఞ ఇచ్చి అభివృద్ధి పరతును. యెహెజ్కేలు 36:29. I will call for the grain and multiply it and bring no famine upon you. Ezekiel 36:29. మీ దోషముల వలన మీకు కలిగిన అపవిత్రతను నేను తీసివేతును. యెహెజ్కేలు 36:33. I cleanse you from all your iniquities. Ezekiel 36:33. నేను వారిని స్థిరపరచెదను, వారిని విస్తరింపచేసి వారి మధ్య నా పరిశుద్ధ స్థలమును నిత్యము ఉంచెదను. ఎజెకియేలు 37:26. I will establish them and multiply them, and I will set my sanctuary in their midst forevermore. Ezekiel 37:26. నేను వారి దేవుడనై యుందును, వారు నా జనులై యుందురు. యెహెజ్కేలు 37:27. Indeed, I will be their God, and they shall be my people. Ezekiel 37:27. నీవు బహుప్రియుడవు, భయపడకుము, నీకు శుభమవును గాక, ధైర్యము తెచ్చుకోము. దానియేలు 10:19. O man greatly beloved, fear not, peace be to you. Be strong, yes, be strong. Daniel 10:19. గొర్రెలు విస్తరించినట్లుగా నేను వారిని విస్తరింపచేసేదను. యెహెజ్కేలు 36:37. I will increase their men like a flock. Ezekiel 36:37. మానక పాపములు ఇక చేయకుండా వారిని రక్షించి వారిని పవిత్రపరచదను. యెహెజ్కేలు 37:23. I will deliver them from all their dwelling places in which they have sinned and will cleanse them. Ezekiel 37:23. మీకు క్షేమాభివృద్ధి కలుగునుగాక. దానియేలు 6:25. Peace be multiplied to you. Daniel 6:25. వారికి మేలు కలుగునట్లు నేను వారి మీద దృష్టి ఉంచుచు పడగొట్టక వారిని కట్టెదను, పెళ్ళగింపక వారిని నాటెదను. ఇర్మియా 24:6. I will set my eyes on them for good. I will build them and not pull them down. జెర్మియా 24:6. నా జనులగునట్లును నేను వారి దేవుడునగునట్లును నేను యెహోవానని నన్నెరుగు హృదయమును వారికిచ్చదను. ఇర్మియా 24:7. Then I will give them a heart to know me, that I am the Lord, and they shall be my people. జెర్మియా 24:7. నా సేవకుడవైన యాకోబు, భయపడకుము, ఇశ్రాయేలు జడియకుము, దూరంలో నుండి నిన్ను రక్షించుచున్నాను. ఇర్మియా 46:27. Do not fear, O my servant Jacob, and do not be dismayed, O Israel, for behold, I will save you from afar. జెర్మియా 46:27. నా సేవకుడవైన యాకోబు, నేను నీకు తోడైయున్నాను, భయపడకుము. ఇర్మియా 46:28. Do not fear, O Jacob, my servant, says the Lord, for I am with you. జెర్మియా 46:28. నీవు నిత్యము నాకుండునట్లుగా నేను నీతిని బట్టి నిన్ను ప్రదానము చేసుకొందును. హోషేయ 2:19. I will betroth you to me forever in righteousness and justice. హోషేయ
2:19. నీవు యెహోవాను ఎరుగునట్లు నేను నమ్మకమును బట్టి నిన్ను ప్రదానము చేసుకొందును. హోషేయ 2:20. I will betroth you to me in faithfulness, and you shall know the Lord. హోషేయ 2:20. వారు విశ్వాసఘాతకులు కాకుండా నేను వారిని గుణపరచుదును. హోషేయ 14:4. I will heal their backsliding. హోషేయ 14:4. వారి మీదనున్న నా కోపము చల్లారెను, మనస్ఫూర్తిగా వారిని స్నేహితును. హోషేయ 14:4. I will love them freely, for my anger has turned away from him. హోషేయ 14:4. చెట్టునకు మంచు ఉన్నట్లు నేను అతనికి ఉందును. హోషేయ 14:5. I will be like the dew to Israel. హోషేయ 14:5. తామర పుష్పం పెరుగునట్లు అతడు అభివృద్ధి నందును. హోషేయ 14:5. He shall grow like the lily. హోషేయ 14:5. లెబానోను పర్వతము దాని వేళ్ళు తన్ననట్లు వారు తమ వేళ్ళు తన్నుదురు. హోషేయ 14:5. He shall lengthen his roots like Lebanon. హోషేయ 14:5. అతని కొమ్ములు విశాలముగా పెరుగును, ఒలీవ చెట్టునకు కలిగినంత సౌందర్యము అతనికి కలుగును, లెబానోనునకున్నంత సువాసన అతనికుండును. హోషేయ 14:6. His branches shall spread, his beauty shall be like an olive tree, and his fragrance like Lebanon. హోషేయ 14:6. ధాన్యం వలె వారు తిరిగి మొలతురు, ద్రాక్ష చెట్టు వలె వారు వికసింతురు. హోషేయ 14:7. They shall be revived like grain and grow like a vine. హోషేయ 14:7. లెబానోను ద్రాక్షారసం వాసన వలె వారు పరిమళింతురు. హోషేయ 14:7. Their scent shall be like the wine of Lebanon. హోషేయ 14:7. నేను ఆలకించుచున్నాను, నా వలననే నీకు ఫలము కలుగును. హోషేయ 14:8. I have heard and observed him, your fruit is found in me. హోషేయ 14:8. మీరు తృప్తి నందునంతగా నేను ధాన్యమును, క్రొత్త ద్రాక్షారసమును, తైలమును మీకు పంపించదను. యోవేలు 2:19. Behold, I'll send you grain, new wine and oil, and you will be satisfied by them. Joel 2:19. తన నీతిని బట్టి ఆయన తొలకరి వర్షమును మీకు అనుగ్రహించును, వాన కురిపించి పూర్వమందువలే తొలకరి వర్షమును కడవరి వర్షమును మీకు అనుగ్రహించును. యోవేలు 2:23. And he will cause the rain to come down for you, the former rain and the later rain in the first month. Joel 2:23. మీరు కడుపారా తిని తృప్తి పొంది మీ కొరకు వింత కార్యములు జరిగించిన మీ దేవుడైన యెహోవా నామమును స్తుతించుదురుగాక. యోవేలు 2:25. You shall eat in plenty and be satisfied, and praise the name of the Lord your God, who has dealt wondrously with you. Joel 2:25. గొంగలి పురుగులను, పసర పురుగులను, చీడ పురుగులను అను నా మహాసైన్యము తినివేసిన సంవత్సరముల పంటను మీకు మరలానెత్తును. యోవేలు 2:25. So I will restore to you the years that the swarming locust has eaten. Joel 2:25. నా జనులు ఇక నిన్నటికిని సిగ్గునందరు. యోవేలు 2:26.
మై పీపుల్ షల్ నెవర్ బీ పుట్ టు షేమ్. జోయల్ 2:26. నా జనుల పక్షమున అక్కడ నేను ఆ అన్యజనులతో వ్యాజ్యమాడెదను. యోవేలు 3:2. I will enter into judgment with them there on account of my people. Joel 3:2.